오늘 화목난로에 장작을 좀 펴도록 하겠습니다. 날씨가 너무 추워가지고 바깥 온도가 영하 10도, 지금 부산인데 영하 10도입니다. 이 정도 하면 한 4일? 3일에 4일? 4일은 충분히 떼고도 남을 정도의 양입니다. 한번 장작을 펴보겠습니다. 작은 거부터. 너무 잘 되는데. 자. 다 된 거는 오른쪽에 놓고, 자주 하다 보니까 요령이 좀 생깁니다. 그리고 일반 생나무를 하면 불법입니다. 불법. 살림을 훼손해 가지고 일반 나무를 소나무나 이런 거를 비어서 하면 잡혀갑니다. 벌금을 냅니다. 벌금. 잡혀가진 않겠죠. 벌금 냅니다. 벌금을. 그래서 요거는 제 아는 형님이 중장비를 하시는데 제보고 좀 화목난로 만들었다니까 이렇게 많이 제공해 주시더라고요. 자, 네. 옹이 있어서 그러나 잘 안. 거꾸로. 어이구, 옹이가 있네. 옹이가. 네. 중간에 옹이가 있어서 이럴 때는 이게 잘 안 펴져요. 오, 이게 옛날에는 소나무를 많이 폈습니다. 그때는 저희 집이 농사를 짓고 해서 여름에 마당 앞에다가 아버지가 통나무를 잘라 놓으면 제가 심심할 때 토요일 일요일날 쉴 때 그때 생나무를 좀 많이 펴줬습니다. 옛날 가다가 조금 있어가지고 돕기질 그렇게 어렵진 않네요. 요즘은 뭐 이렇게 나무가 워낙 좋아가지고 바로 됩니다. 자, 다음. 어차. 이거는 무슨 나무인지 잘 모르겠네. 공사장이 쓰는 나무인데. 나무가 결따라 뽀사집니다. 모양 이거는 좀 나무 결따라 이렇게 잘라져요. 화목난로가 그렇게 안 커가지고 입구가 그래서 좀 작게 쪼개야 됩니다. 그래 이렇게 해야 좀 잘 탑니다. 너무 두꺼우면 잘 안 타요. 그러니까 약간 좀 잘게 쪼개주면 잘 탑니다.
아이샤. 자, 뛰어. 어디 갔다 왔나? 어디 갔다 놀러왔나? 응? 백승 어디 갔어? 우리 개냥이, 응? 개냥이? 개냥이라 해야 되나? 야자자자자자. 나가 놀아. 으자. 그러니까 소나무나 생나무를 미리 여름에 이렇게 장작을 옛날에는 펴놓고 집에 처마 밑에다가 이걸 쭉 쌓아놔요. 장작을. 그게 말리죠. 말려야지 이게 불이 잘 붙거든요. 안 잘 안 맞으면 비에 젖으면 불이 잘 안 붙어요. 어이구, 어우, 기가 막. 벌써 이만큼 했네. 몇 개? 한 4-5개 하니까 이만큼 되죠. 이거 한 이틀 정도 될 수 있어요. 양이. 다음. 오! 한 방에. 오! 힘들어. 땀이 납니다, 땀이. 얼마 안 했는데. 그죠? 얼마 안 했는데. 요령으로 해요, 요령으로. 힘으로 하는 게 아니고, 도끼질도 요령으로 스냅을 사용해서, 이걸 딱 잡고, 스냅. 자, 다음. 이렇게. 잘 세웠어. 타겟을 잘 정해야 되겠죠. 자, 잘 꼬라가지고 한번 멋지죠. 한번 한 방에 이게 또 한 방에 한 번 쳐서 여러 번 했습니다. 한 방에 한 방. 아이고. 제가 또 추위를 그렇게 좋아하지 않습니다. 추위 싫어요. 다들 싫어하시겠지만 추우면 사람이 움직이지 모르겠어. 추워서. 왜 못 움직이느냐? 그 과학 잡지에 보니까 물로 구성된 게 한 70%? 그죠? 그 정도 물로 돼 있으니까 영하면 물이 얼잖아요. 그렇죠? 그러니까 잘 못 움직이지. 이제 추운 날 조심해야 돼. 특히 나이가 좀 드신 분들은 추운 날 더 조심해야 돼요. 건강 관리도 잘 하셔야 돼요. 그러니까 밖에 외부에 나가서 격한 운동이나 그런 거 굉장히 조심해야 됩니다. 그래서 저도 추운 날은 운동을 안 갑니다. 예. 자, 2개밖에 안 남았다. 2개. 일단 짠 거부터 하자. 왜 이리 안 쪼개지지? 아하, 아니나 다를까 이거 옹이가 있네. 이거 옹이가 있어, 옹이. 힘들게. 옹이가 있죠, 옹이가. 잘 안 펴집니다. 자, 괜찮습니다. 이 마지막. 응? 오. 한 방에 안 나갔어. 거꾸로 한번 해볼게요. 이렇게. 자, 혼자를 때려야 되는데. 오, 그렇죠. 의미가 없어요. 자, 이 커도 의미가 없으면 이렇게 잘 잘립니다. 결대로.
장작을 펴는 것도 어쩌면 좀 재미가 있어요. 사실은 이게 짜게지는 순간 또 희열이 있거든요. 그리고 소리도 그렇고. 펠렛 난로도 있는데 펠렛보다는 장작이 좀 더 운치가 있어요. 펠렛 난로는 일단 비싸다. 비용이 또 펠렛 난로를 펠렛이 또 뭐 연료도 돈 주고 사야 되고, 장작은 안 그렇죠. 장작은 약간만 수고로움만 좀 내가 하면 장작을 얼마든지 만들 수 있으니까 이 정도 하면 4일 정도 될 수 있어요. 4일 괜찮잖아요. 한 30분 정도 노력을 해가 한 3, 4일 될 수 있으니까. 오, 다 했어요. 이거는 하는 게 아니고 일단 받침. 야, 다 했다. 제가 되죠. 한 2, 30분, 한 30분 정도 한 것 같아요. 땀도 좀 나고. 끝. 오늘 할 일 끝.